หน้าคือแดงแต่มื้อแลงสิขึ้นเวทีได้บ่ ก่อนดู มื้อแลงสิขึ้นเวทีได้บ่นี่ เอาแล้วบาดนี้ ธิดาลาวหน้าแดงจะรอดบ่ ค่ำคืนนี้ขึ้นเวทีได้หรือบ่ เพราะไปท่องเที่ยวหมดมื้อแดดฮ้อนจนเกือบจะเป็นวิน ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกับเจเบาลาวในคลิปนี้ ขอทักทายสบายดี FC ของน้องธิดาลาวอยู่ทั้งสองฟากฝั่งแม่น้ำของ FC น้องธิดาลาวอยู่ทั่วโลกก็แล้วกัน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง จบคลิปนี้ไปก็จะฮีบเดินทางออกจากบ้าน ไปต่อนอกต่อน้ำเนาะ เขาเจ้าโทรหาหว่างกี้นี่ว่า ท่อน้ำแตกมาช่วยแด่เด้อ ว่าซั่น ซื้ออุปกรณ์มาพร้อม บ่ว่าจะเป็นเลื่อย บ่ว่าจะเป็นข้อตอกข้อต่อกาวเกิว ฮีบมาช่วยแน่ ว่าซั่น อยากไปไวอยู่ แต่ว่าอยากเฮ็ดคลิปซะก่อน เลื่อนไปเลื่อนมา มาเห็นคลิปหนึ่งสั้นๆ ของยายลุน เอาโพสต์ลง เห็นน้องธิดาลาวนั่งเมื่อยหอบ ยกน้ำกินเอือกเอือกเอือกอยู่ข้างๆ อ้ายมังกรของเพิ่น เลื่อนไปเลื่อนมาเห็นข้อมูลข่าวสาร ป๊าดโธ่ ละแม่นครอบครัวศรีวิไลของเพิ่นพากันไปเที่ยว มื้อคืนนี้ก็ช่วยงานวันเกิดของอาเทพ เบิดคืน ฮ้องรำทำเพลงขับกล่อมเนาะ มอบความสุขให้แขกคนผู้ที่มางานวันเกิดของอาเทพ ได้สนุกสนานกันเบิดคืน ตื่นเช้ามาแล้วไปย่างท่องเที่ยวเบิดมื้อ แหล่งท่องเที่ยวสวยสดงดงามท่านผู้ชม มันเป็นป่าพะลานหินล้านปี ทางฝั่งลาวอีสานนี่น่าจะเข้าใจว่าพะลานหิน หมายความว่าเป็นดง เป็นดงป่าหินนะ เป็นดงขี้หิน เป็นดงหมากหิน คือกว้างใหญ่ไพศาล ทั้งพื้นนี่บ่สามารถแนมเห็นขี้ดิน เห็นแต่ป่าหมากหิน คล้ายๆ คือกับว่ามีคนเอาปูน เอาซีเมนต์มาปูทับเรียงกันไว้เป็นหินก้อนใหญ่ๆ เลย ท่านผู้ชม FC แฟนคลับ บ้านศรีวิไลได้ไปเห็นบ่ สถานที่ที่ธรรมชาติมันสร้างขึ้น โอ้โห มีคุณค่าสุดๆ แล้วก็มีหินงอก หินย้อย หินตั้ง เป็นรูปสัตว์นั่นสัตว์นี่ แล้วแต่คนเฮาจะจินตนาการ สถานที่ท่องเที่ยวแห่งนี้มีชื่อว่าจั่งใดท่านผู้ชม พ่อผู้ออกมาเคลื่อนไหวเมื่อ 3 ชั่วโมงว่า บ้านศรีวิไล ทัศนศึกษา ภูผาเทิก แม่นบ่ ข้อยอ่านถูกบ่ ภูผาเทิก สะเอิก บ่แม่นบ่ สะเอือก สะเอิบ ภูผาเทิบ เทิบ ภาษาอีสาน ภาษาลาว คำว่าเทิบนี่คือเฮือนเฮ็ดเป็นเทิบไว้ เป็นเทิบนี่นะ คล้ายๆ คือเฮาเกาะเทิบ เกาะแงบออกมาจั่งซี้นะ อันนี้เอิ้นว่าเทิบเด้อ คันคนกรุงเทพฯ ก็อาจจะบ่เข้าใจเนาะ ชมหิน 100 ล้านปี ป๊าดโธ่ หิน 100 ล้านปี ซึ่งเป็นแหล่งท่องเที่ยวทางธรรมชาติ อันนี้บ่ฮู้ว่าอยู่ทางจังหวัดใด น่าจะอยู่ทางจังหวัดฉะเชิงเทราบ่ ท่านผู้ชม FC แฟนคลับ เพราะว่าตอนแลงของมื้อนี้ ละแม่นทีมงานของศรีวิไล จะได้ไปขึ้นคอนเสิร์ตครบวงเต็มวง อยู่ที่ฉะเชิงเทรา ท่านผู้ชมเนาะ ช่วงนี้นี่เป็นช่วงฤดูร้อนแล้ว บ่ว่าจะทางลาวทางไทย มันออกจากฤดูหนาวไปแล้ว ก้าวสู่ฤดูร้อน เดินทางไปไสมาไสให้ระมัดระวัง คือข้อยนี่ ก่อนฤดูหนาวนี่ข้อยเป็นแล้ว เป็นหวัดเป็นไอ ออกจากฤดูหนาวข้อยก็เป็นแล้ว มื้อนี้น่าจะเป็นมื้อสุดท้าย มื้ออื่นนี่ข้อยคงจะดีหายปานปิดทิ่มแล้วแหละ มันเป็นมา 3 วันแล้ว กินยา มื้อหนึ่งสามเทื่อ เทื่อละหกเจ็ดเม็ด 3 มื้อซั่วจะดี เนาะ คือข้อยก็รู้สึกลำบาก ข้อยก็ใช้เสียงคือกัน เฮ็ดคลิปเฮ็ดข่าว แต่ว่าโตน้องธิดาลาวนี่ก็ใช้เสียงคือกัน แต่คันกรณีว่าเป็นอิหยังขึ้นมาเกี่ยวกับหลอดลม หลอดเสียง ฮ้องเพลงบ่ได้ใด บ่คือเฮาเฮ็ดข่าวนี่เว้าแนวใดก็ได้ พอให้ข้อมูลมันกระจายข่าวไป เสียงม่วนบ่ม่วนบ่สำคัญ แต่ว่าน้องธิดาลาวนี่ ต้องให้เสียงม่วนเสียงไพเราะเสนาะหู คันถ้าเจ็บคอแล้วไปขึ้นเวทีนี่เป็นไปบ่ได้ เดี๋ยวคนจะโจมตี ท่านผู้ชม FC แฟนคลับ เดี๋ยวไปเบิ่งคลิปนี้ซะก่อน ยายลุนก็เป็นห่วงหลานเพิ่นคัก หน้าแดงก่ำแดงกือ อย่าว่าได้ขึ้นเวทีบ่ได้ ว่าซั่นเด้ ให้ทุกคนเนาะไปชมคลิปนี้ จากช่องของยายลุน ขออนุญาตเด้อเจ้าของคลิป ไปชมแล้วมีความรู้สึกแนวใด อยากส่งกำลังแฮงใจแนวใด ส่งข่าวมาใต้คอมเมนต์ไปให้น้องธิดาลาวนำกัน ไปชมพร้อมๆ กันโลด ไปไหน เมื่อยบ่ เมื่อยค่ะ หน้าคือแดงแท้ มื้อแลงสิขึ้นเวทีได้บ่ ทำนี่ก่อนดู มื้อแลงสิขึ้นเวทีได้บ่นี่ มันแดดเฉยๆ มันบอกว่า คันไข้แล้วระวังไว้เด้อ มันเกิดมันผ้าใบลงมาดิ มาดิ ไอ้มังกรเด้บัดนี้ ก็เดี๋ยวอีหยังนี่ ไอ้มังกรเมื่อยบ่ ไอ้คิวเมื่อยบ่ เมื่อย ไอ้คิวยอมรับว่าเมื่อย ยอมรับเลย เดี๋ยวลง เออ อธิดานี่เด้ เอาแล้ว พุ่น พุ่น อย่าลุ่น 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 ไอ้ ยายฝากหน่อยลูก จักหน่อยสิ เอาจักบาทหนึ่งก็ได้ คือของยายนะ คือยายน่ะ ที่ของกลมจังเลย ไอ้นี่บ่คือปานใดวะ บ่คือปานใดวะ บ่คือ บ่คือ เห็นบ่ FC แฟนคลับ น่าเป็นห่วงบ่ ฮ้อนๆ แบบนี้ แล้วเฮาตากแดดไปย่างเลาะ บ่มีคันหอกคันห่มนี่นะ มาแล้วมากินน้ำเย็นเสือกนี่ มีโอกาสจะเจ็บไข้ได้ป่วย ข้อยก็หวังว่ามื้อแลงนี่อาจจะบ่มีอิหยังเกิดขึ้น หรือว่ามื้อต่อๆ ไป อาจจะบ่มีอิหยังเกิดขึ้นกับน้องธิดาลาว ขอให้สุขภาพร่างกายแข็งแรง ขอให้มีงานหลั่งไหลกันเข้ามาเทมา ให้น้องออกไปแสดงรับงงรับงาน เพื่อเอาเงินเข้ามาจุนเจือครอบครัว ท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวล่าสุด ยายลุนก็ดูแลรักษาหลานเพิ่นแบบบ่ขาดสายตา สงสัยอันใดก็แม่นท้วง ก็แม่นทัก ให้หลานดูแลรักษา ไปครั้งนี้คือไปกันหมดบ้าน ท่านผู้ชม บางคนก็เคยเห็น บางคนเฮาก็บ่เคยเห็นเลยนะ อยู่นี่นะ เนาะ จื่อได้ มีไอ้ธิดาลาว ไอ้เค แม่เจี๊ยบ ไอ้มังกร ยายลุน แล้วก็มีไผอีกตื่มอีกสองสามคน ข้อยก็บ่ฮู้ มีผู้ชายน้อยคนหนึ่ง แล้วก็มีผู้หญิงอีกสองคน อีกสามคน ผู้หญิงน่ะ อายุราวๆ 40-50 ปี ข้อยก็บ่ฮู้ น่าจะเป็นญาติพี่น้องอยู่ในหั้นบ่ หรือว่าจะเป็นแม่ของน้องไอบ่ แม่เตือน อันนี้ข้อยก็บ่ทราบ ท่านผู้ชม FC แฟนคลับเนาะ ก็ขอฝากฝังคลิปนี้ไว้อีกหนึ่งคลิปก็แล้วกัน ฝากให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญจะกดข้ามโฆษณา เพื่อเป็นกำลังใจให้น้องธิดาลาว เพื่อส่งกำลังแฮงใจไปให้ครอบครัวศรีวิไล ฮ้อนส่ำใดก็บุกทะลุฝ่าฟันไป เพื่องานมื้อคืนนี้เนาะ เดี๋ยวเฮาไปติดตามเบิ่งว่า ไปฮอดหน้างานแล้วมันจะเป็นแนวใด จะมี FC แฟนคลับมารอท่าต่อแถวต่อคิวกันถ่ายรูปกับธิดาลาวหรือบ่ ก็ให้กดไลค์กดแชร์เอาไว้ ท่านผู้ชม พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี